ఇదేం కాదులే మంచి ఎండ పడుతుంది ఎడవద్దునేమా. హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియోలో యాక్చువల్లీ రీసెంట్గా 2 days బ్యాక్ మా ఇంటికి ఒక ఆంటీ అలాగే ఒక అవ్వ అయితే వచ్చారు తేలు కుట్టిందని. సో మా మమ్మీ అయితే మందు కడుతుంది తేలు కుట్టిందానికి. వచ్చి ఏం చేశారో చూద్దాము. యాక్చువల్లీ మా మమ్మీకి మా తాత చనిపోతూ ఒక విషయం అయితే చెప్పాడు. తేలు కుట్టేదానికి